21号，南非开普敦华侨华人在当地最热闹的维多利亚港举办了一场盛大的春节联欢演出，表演汇集了很多中国传统的艺术形式，赢得了现场观众的阵阵掌声。当地青少年特别表演了他们学习的中国武术，同时还带来了该国最具特色的祖鲁战舞为演出助兴。Happy New Year! It's lovely to celebrate with you. Happy New Year to China's people!